गुड मॉर्निंग एवरीबडी, दिस इज उप्पाल श्रीनिवासलु। वेलकम टू अवर यूट्यूब चैनल श्री कृष्णवेणि। टुडे अवर टॉपिक इज डेटा इंटरप्रिटेशन। इन प्रीवियस वीडियो क्लास वी हैव डिस्कस्ड सम प्रॉब्लम्स ऑन पाई चार्ट्स बाय यूजिंग विदाउट फॉर्मूला मेथड। सिमिलरली इन दिस वीडियो आल्सो आई एम गोइंग टू डिस्कस अबाउट कॉम्बिनेशन ऑफ बार एंड पाई चार्ट्स प्रॉब्लम्स बाय यूजिंग विदाउट फॉर्मूले। इंतक मुंदे वीडियो मनम पाई चार्ट संबंधी प्रॉब्लम्स ने सूत्रालनु यूज चेयकुंडगा नेर्चुकुन्नामु। अदे विधंगा ई वीडियोलो कूडा पाई चार्ट बार चार्ट रेंडिटि कांबिनेशन लो उन्नटुवंटि प्रॉब्लम्स ने विदाउट फॉर्मूले मेथड लो प्राक्टिस चेद्दामंडि। मरि ओकसारि प्रॉब्लम मनम अब्जर्व चेशामंटे लुक एट दि given problem। Here units of bikes produced in the bar graph given production of 5 different bikes। ee bar graph lo manaku em icharante 5 bikes yokka production icharanamata, ante utpatti icharanamata, ante evevi a b c d e anatvanti 5 bike la yokka production icharu। e vidhanga icharu malaga ante manaku 100 units lo icharanamata। आ स्केल वेत 100 यूनिट्स अंत इक इच्छा नंबर की मनमेम चेयरेंटे पकना 20 ऐडन अर्थम। ओके मर ये सपोज वी टेक बाइक ए दर प्रोडक्शन इज रिप्रजेंटेड बाय 600 बट वी टेक दि प्रोडक्शन इज 60,000 यूनिट्स एंक इक मन पकन 20 ऐडन 600 पकन 20 ऐडे 60,000 अटे 60,000 वेस्ट। नैक्स्ट अदे मार्गने बैक बी प्रोडक्शन इज 54,000। नैक्स्ट बैक सी प्रोडक्शन इज 38,000। नैक्स्ट बैक डी प्रोडक्शन इज 60,000। नैक्स्ट बैक ई प्रोडक्शन इज 50,000। नैक्स्ट किंद मन को पाई चार्ट इच्छा। मैं पाई चार्ट इंफर्मेशन इच्छा पर्सेंटेज सेल्स आफ् बैक्स पैनेमो प्रोडक्शन इच्छा किंदेम इच्छा सेल्स पर्सेंटेज बैक्स पर्सेंटेज इच्छा अटे किंद मन को सेल्स पर्सेंटेज इच्छा अटे सब इन ये बैक या प्रोडक्शन एंत 60,000 60,000 का एनी बैक्स सेल मन का 20% सेल अर्थम। सिमिलरली सेलिंग आफ् बैक बी इज 20%। नेक्स्ट सिमिलरली सेलिंग आफ् बैक सी इज 30% अवट आफ 38,000। नेक्स्ट सेलिंग आफ् बैक डी इज 20% out of production 60,000। next selling of bike e is 10% out of 50,000 production anamata। adu mean adi manaku meaning ikkada ante etla isukovali manam ante production selling percentage ichcha anamata। okay mari number of bikes enni sell ayya ani cheppatte malla manam em cheyali ee percentage tho aa production manam calculation chesthe manaki em vastayi number of bikes selling vachestha anamata। mari ikkada production selling anatne manaku venna thought vastund anamata problems anni kuda etla create chesindaru vada ante अनसेलिंग क्रिएट दादापू मन की 5 प्रॉब्लम्स अनसेलिंग अंत अनसोल्ड संबंधी प्रॉब्लम्स एक्वे अवकाश उ। ओके मैं ये विधा इच्छा सारी चूदा प्रॉब्लम्स फर्स्ट लेट अस ऑब्जर्व द फर्स्ट प्रॉब्लम। इफ द प्रोडक्शन ऑफ बाइक्स बी एंड डी इज इंक्रीज्ड बाय 10% ईच व्हाट आर द टोटल सेल्स यूनिट्स ऑफ दीज bikes in the year as per the given sales percentage in 100 units annadu em icharu manakante if the production of bikes b and d is increased by 10% annadu each ante b aa tarvata d ki sambandhinchina production etlanta okokati 10% increase ayyindanta ante sabha ipudu manaku ikkada b enti ichadu 54,000 ichadu idemaindi manaku 10% increase ayyindanta next adhe maagane d vachese entundi 60,000 undi idemaindi 10% increase ayyindi idanga increase ayinappudu क्वेश्चन व्हाट आर द टोटल सेल्स यूनिट्स ऑफ दीज बाइक्स अटे बी की दी की संबंधी टोटल सेल एंता अभी देश में मतलब मन को यूनिट्स अटे हंड्रेड्स ओके मैं यदा प्राक्टिस मन इन मैं ये विधायक दी साव चूदा मन फस्ट ने ई विल टेक बाइक बी प्रोडक्शन इज 54,000। यह 54,000 10% इंक्रीज 110/100 रास्ता इधी टोटल प्रोडक्शन आफ् बी अन्ट अवट आफ
దీస్ ప్రొడక్షన్ బి సేలింగ్ పర్సంటేజ్ ఇస్ 20% కాబట్టి నేను ఏం చేస్తా ఇప్పుడు దీనికి సేలింగ్ అంటే ఏం రాస్తా 20/100 రాస్తా అంటే ఫస్ట్ ప్రొడక్షన్ వచ్చింది తర్వాత సేలింగ్ వచ్చిందన్నమాట కాబట్టి ఏం చేయిపో మనం క్యాన్సిలేషన్ చేసాం అంటే 0 0 0 0 టూ జీరోస్ కి టూ జీరోస్ క్యాన్సిల్ నెక్స్ట్ 54 × 11 4 9 5 594 × 2 తీసుకున్నామంటే 2 4 8 2 9 18 2 5 10 11 11 88 10 యాడ్ చేస్తాం అంటే సో సేలింగ్ ఆఫ్ బైక్ బి ఇస్ 11880 అన్నమాట అంటే 11880 బైక్స్ ఏవి బి కి సంబంధించిన బైక్స్ మనకు సేల్ అయ్యా అని చెప్పి అర్థం అన్నమాట నెక్స్ట్ అదే మార్గన ఇప్పుడు డి లో ఫైండ్ అవుట్ చేస్తాం మరి డి ప్రొడక్షన్ ఆఫ్ డి ఇస్ 60,000 అవుట్ ఆఫ్ 60,000 ప్రొడక్షన్ ఈజ్ ఇంక్రీజ్డ్ 10% సో ఐ విల్ రైట్ 110/100 నెక్స్ట్ అవుట్ ఆఫ్ దీస్ ప్రొడక్షన్ ద సేలింగ్ ఆఫ్ డి ఈజ్ 20% సో ఐ విల్ రైట్ 20/100 నెక్స్ట్ క్యాన్సిలేషన్ చేసామంటే 0 0 2 0 క్యాన్సిల్ 2 0 2 0 క్యాన్సిల్ ఎంత వస్తుంది 11 × 6 66 66 × 2 2 6 12 2 6 12 132 సో 13200 ఓకే దిస్ ఈజ్ సెల్లింగ్ ఆఫ్ బైక్ బి అండ్ సెల్లింగ్ ఆఫ్ బైక్ డి బట్ హియర్ వీ వాంట్ టోటల్ సేల్స్ సో ఐ విల్ యాడింగ్ ది బి ప్లస్ డి సెల్లింగ్ ఓకే ఏం వస్తున్నప్పుడు రెండింటిని ప్లస్ చేసినామంటే 0 8 10 5 2 ఎంత 25080 అంటే 25080 బైక్స్ అమ్ముడు పోయాయి ఏవేవి బి డి రెండు కలిపి 25080 బైక్స్ అమ్ముడు పోయాయి కానీ మనకు ఆన్సర్ వెయిట్లో అడిగినాడు కూడా అంటే మనకు 100 యూనిట్స్లో అడిగినాడు ఓకే హియర్ ఆన్సర్ ఈజ్ ఆస్కింగ్ 100 యూనిట్స్ సో ఐ విల్ డివైడ్ ది గివెన్ ఆన్సర్ బై 100 25080 ఏం చేయాలి మనము 100తో డివిజిబుల్ చేయాలి మరి 100తో డివిజిబుల్ చేసామంటే వస్తుంది 2 డిజిట్స్ తర్వాత పాయింట్ వస్తుంది అంటే ఆ 250.80 నెక్స్ట్ దీన్ని సవరించి రాసినామంటే మనము ఏమన్నా రాసుకోవచ్చు మనం అంటే 25 8 ఉంది కాబట్టి పాయింట్ తర్వాత అంటే 5 కంటే ఎక్కువ ఉంది కాబట్టి ఇక్కడ ఏం చేస్తాను ఇటువైపు సవరించి 0 అని ఏం చేస్తాను 1 అని చెప్పి రాస్తాను సో 251 యూనిట్స్ అని చెప్పి అర్థం అనమాట కాబట్టి ఇచ్చిన ఆప్షన్లో ఎన్నో ఆప్షన్ రైట్ ఆన్సర్ అంటే సెన్ ఆన్సర్ ఇస్ ద రైట్ ఆన్సర్ అనమాట ఓకే ఇది ప్రాసెస్ మనకు మనం ఇచ్చిన క్వశ్చన్ని మెయిన్గా బాగా అర్థం చేసుకున్నాం అనుకోండి ఆన్సర్ ఈజీ చేసుకొని వెళ్ళొచ్చు అనమాట మన క్వశ్చన్ మనకు అర్థం కాలేదనుకో ఆన్సర్ ఏం చేస్తామంటే చాలా లెంతీ చేసుకుని వెళ్తామంట లుక్ ఎట్ ది సెకండ్ ప్రాబ్లం ఇఫ్ ద టోటల్ సేల్ ఆఫ్ బైక్ సి ఇన్ ది గివెన్ ఇయర్ ఈజ్ 27,000 యూనిట్స్ వాట్ ఈస్ ద పర్సంటేజ్ ఆఫ్ బైక్ ఈ నాట్ సోల్డ్ హియర్ వీ మస్ట్ ది అబ్జర్వ్ ది గివెన్ క్వశ్చన్ సేల్ ఆఫ్ బైక్ సి ఈజ్ గివెన్ 27,000 యూనిట్స్ బట్ వీ విల్ ఫైండ్ ది పర్సంటేజ్ ఆఫ్ బైక్ ఈ నాట్ సోల్డ్ ఓకే అంటే ఇక్కడ మనకు సికి సంబంధించి సేల్ ఇన్ఫర్మేషన్ ఇచ్చాడు ఓకే సికి సంబంధించిన సేల్ ఇన్ఫర్మేషన్ ఇచ్చి ఈకి సంబంధించిన అన్సోల్డ్ ఇన్ఫర్మేషన్ అడిగాడు ఇన్ దిస్ క్వశ్చన్ గివెన్ సేలింగ్ ఆఫ్ బైక్ సి ఇస్ గివెన్ బట్ ఆస్కింగ్ ది క్వశ్చన్ ఇన్ పర్సంటేజ్ ఆఫ్ బైక్ ఈ అన్సోల్డ్ అని బాగా అర్థం తెలిసింది మనం అంటే ఇక్కడ అన్సోల్డ్ అడిగినాడు కాబట్టి మరి ఏ విధంగా చేయవచ్చు మనము అని అంటే సపోజ్ ఇప్పుడు మనకి ఇక్కడ సి సంబంధించిన సేలింగ్ ఇన్ఫర్మేషన్ ఇక్కడ ఉంది అదే పర్సంటేజ్ కూడా ఉంది కాబట్టి సి నుంచి ఏం చేస్తానంటే ఈకి సంబంధించిన సేలింగ్ ఫైండ్ అవుట్ చేస్తాను ఓకే నెక్స్ట్ ఆ తర్వాత ఏం చేస్తానంటే ఈకి సంబంధించిన సేలింగ్ ఎన్ని బైక్స్తో మనకు వచ్చేస్తాయి వచ్చిన తర్వాత ఈకి సంబంధించిన ప్రొడక్షన్ ఉంది ఈ ప్రొడక్షన్లో నుంచి ఈని మైనస్ చేస్తా సేలింగ్ని మైనస్ చేస్తే మనకి ఏమొస్తాయి ఈ అన్సోల్డ్ వచ్చేస్తాయి వచ్చేసిన తర్వాత మళ్ళీ పర్సంటేజ్ అనుకోమన్నాడు మరి దేనిలో అనుకోవాలి పర్సంటేజ్ ఇచ్చిన ప్రొడక్షన్లో పర్సంటేజ్ అనుకోవాలి అంటే అవుట్ ఆఫ్ మనకి ఎంత 50,000 అనమాట ఈకి సంబంధించిన ఎంత ప్రొడక్షన్ 50,000 ఉంది ఈ 50,000కి ఎంత పర్సంటేజ్ అని చెప్పి ఫైండ్ చేయాలి అప్పుడు లాస్ట్లో మళ్ళీ ఏం చేస్తాను నేను ఆ ఈకి సంబంధించిన అన్సోల్డ్ మ్యాటర్ అంటే యూనిట్స్ వేసుకొని బై అని చెప్పని 50,000 × 100 అని చెప్పి వేస్తాను అనమాట ఇది ఒక మెథడ్ అనమాట అంటే రెగ్యులర్గా అందరూ ఏం చేస్తారంటే
unsolved units find out chese answer laki velli mala find out jarugutunnamata kaani ee process kante ingo process velochu manam e vidhanga ante ee selling danne base cheskoni manam unsolved find cheyochu e vidhanga ante ippudu c ki sambandhinchina selling information undi mala em chestam manam ee ki sambandhinchina selling ne find out chestam చేసి ఈకి సంబంధించిన సెల్లింగ్ పర్సంటేజ్ ని దాని ప్రొడక్షన్ లో ఫైండ్ అవుట్ చేశాం అనుకోండి చేసి లాస్ట్ కి అన్సోల్డ్ ఈ గావలంటే ఏం చేస్తా నేను అప్పుడు 100 ల నుంచి వచ్చిన సెల్లింగ్ ఈ పర్సంటేజ్ మైనస్ చేసిన అంటే ఏమవుతుంది అన్సోల్డ్ ఈ పర్సంటేజ్ వచ్చేస్తుందన్నమాట వెరీ సింపుల్ అన్నమాట మనం మొత్తం తిరిగి రాకున్నట్లుగా స్ట్రైట్ గా అనుకున్నాం అనుకోండి ఈజీ వచ్చేస్తుంది మరి ఏ విధంగా చూడండి ఇప్పుడు ఫస్ట్ ఏం చేస్తాను అంటే సి కి సంబంధించిన సెల్లింగ్ పర్సంటేజ్ ఇస్ 30% సో 30% ఈక్వల్స్ టు 27000 ఓకే అంటే మనకి ఏమీ 30% కి ఎంత వచ్చింది 27000 వచ్చింది నెక్స్ట్ ఈకి సంబంధించిన ఎంత ఉంది 10 ఉంది మరి 10 కి ఎంత వస్తుంది ఓకే అంటే అప్పుడు ఏం చేస్తారంటే సోల్డ్ ఆఫ్ ఈ ఏమవుతుంది అప్పుడు 30% కి 27000 10% కి ఎంత ఏం చేస్తా 10/30 × 27000 ఓకే ఇది మనకు ఈ సోల్డ్ వచ్చేసే నెక్స్ట్ ఇప్పుడు ఈ సోల్డ్ లో మనకి ఏం కావాలి ప్రొడక్షన్ లో అవుట్ ఆఫ్ 50000 దీంట్లో మనకి ఏం కావాలి ఇది పర్సంటేజ్ కావాలి పర్సంటేజ్ కావాలన్నప్పుడు ఏం చేస్తా పర్సంటేజ్ ఆఫ్ సోల్డ్ ఈ ఏం చేస్తా ఈ మొత్తాన్ని ఏం చేస్తా బై అని చెప్పి రాసుకుంటా 10/30 × 27000 బై ఎంత 50000 ఓకే × 100 వేసుకుంటా ఓకేనా ఇది ప్రాసెస్ మనకు అప్పుడు ఏమవుతుంది చూడండి 0 0 క్యాన్సిల్ నెక్స్ట్ 3 జీరోస్ కి 3 జీరోస్ క్యాన్సిల్ 0 కి 0 క్యాన్సిల్ 5 1 5 2 నెక్స్ట్ ఇక్కడ 3 1 3 9 ఎంత 92 18 అంటే సార్ 18% మనకేమి సోల్డ్ ఈ ఇన్ఫర్మేషన్ అనమాట ఇప్పుడు మనకి ఏం కావాలి అన్సోల్డ్ ఈ పర్సంటేజ్ కావాలి అప్పుడు ఏం చేస్తాను నేను 100 లో నుంచి 18 మైనస్ చేసేస్తా ఎంత వస్తుంది అప్పుడు 82% వచ్చేస్తుందన్నమాట వెరీ సింపుల్ సో ఆన్సర్ ఇస్ 4 అన్నమాట మనందరూ కూడా క్యాజువల్ గా ఏం చేస్తారంటే అన్సోల్డ్ ఈని ఫైండ్ అవుట్ చేసి మళ్ళీ లాస్ట్ కి ఏం చేస్తాము పర్సంటేజ్ ఫైండ్ అవుట్ చేస్తారు సింపుల్ గా సోల్డ్ ఈనే ఫైండ్ అవుట్ చేసుకొని ఆ సోల్డ్ ఈకే మనం పర్సంటేజ్ లెక్కట్టేసి నెక్స్ట్ ప్రొడక్షన్ కి లెక్కడ్డాం అనుకోండి మనకి అన్సోల్డ్ పర్సంటేజ్ వస్తుంది ఆ తర్వాత అన్సోల్డ్ కావాలన్నప్పుడు ఏం చేస్తానంటే 100 లో నుంచి సోల్డ్ ఈని మైనస్ చేశానంటే ఏమొస్తుంది అన్సోల్డ్ ఈ వచ్చేస్తున్నాడు సో ఆన్సర్ ఇస్ 82% అన్నమాట దట్ ఇస్ ఫోర్త్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ లుక్ అట్ ది నెక్స్ట్ ప్రాబ్లం ఇఫ్ ద టోటల్ ప్రొడక్షన్ ఆఫ్ బైక్ ఏ ఇస్ డిక్రీజ్డ్ బై 20% దెన్ వాట్ ఇస్ ద యావరేజ్ సేల్ ఆఫ్ ది బైక్స్ బి సి అండ్ డి అన్నాడు మనం ఏం చేశారంటే టోటల్ ప్రొడక్షన్ ఆఫ్ బైక్ ఏ అన్నాడు అంటే బైక్ ఏకి సంబంధించిన ప్రొడక్షన్ ఇచ్చాడు అదే ఎట్లా అంటే మళ్ళా డిక్రీజ్డ్ బై 20% అంటే బైక్ ఏ ప్రొడక్షన్ వచ్చేసి ఏమైందంటే 20% తగ్గిందంట తగ్గితే దెన్ వాట్ ఈస్ ద యావరేజ్ సేల్ ఆఫ్ ది బైక్స్ బి సి అండ్ డి అన్నాడు మరి ప్రొడక్షన్ ఇచ్చినాడు కానీ మళ్ళా ఏకి సంబంధించిన సెల్లింగ్ అడిగేవాడు ఏమన్నాడు బి సి మరియు డికి సంబంధించిన యావరేజ్ సెల్లింగ్ అన్నాడు అంటే మరి ఏ విధంగా చేయాలని ఇప్పుడు ఇచ్చిందేమో ఏకి సంబంధించి ప్రొడక్షన్ ఇచ్చాడు కానీ బీసీడికి సంబంధించి సేలింగ్ యావరేజ్ అన్నాడు మరి ఎలా చేసుకోవచ్చు మనం అంటే ఇక్కడ సేలింగ్ అడిగినాడు కాబట్టి మనకు కానీ ఇచ్చింది ఏమి ప్రొడక్షన్ కదా ఏ ప్రొడక్షన్ ఇచ్చాడు కానీ ఏ ప్రొడక్షన్ ఇచ్చాడు కాబట్టి మనం ఏం చేయాలి ఏని సేలింగ్ లేక మార్చుకోవాలి మనము ఏమి సేలింగ్ ఏ లేక మార్చుకున్నామంటే అప్పుడు ఏ సేలింగ్తో ఏం చేసి మనము బీసీడీల యొక్క సేలింగ్ని కంపేర్ చేసుకోవచ్చు అనమాట ఓకేనా ఇచ్చింది ప్రొడక్షన్ అడిగిందేమో బీసీడీ సేలింగ్ అడిగినాడు కానీ ప్రొడక్షన్ ఇచ్చింది ఎవరిది ఏ మాత్రం ఇచ్చాడు కాబట్టి మనం ఫస్ట్ ఏం చేయాలి టు ఫైండ్ ది సేలింగ్ ఆఫ్ ఏ అనమాట నెక్స్ట్ వి కంపేర్ ది సేలింగ్ ఆఫ్ ఏ విత్ బి సి అండ్ డి అనమాట అది మనం ఇక్కడ అబ్జర్వ్ చేయాల్సింది అనమాట ఓకే ఫస్ట్ నేను చేస్తానంటే ఇప్పుడు ప్రొడక్షన్ ఏ సంబంధించింది ఎంత ఉంది 60000 ఉంది కాబట్టి 60000 × ఏమైంది అది 20% తగ్గింది అంటే ఏమైనట్లు మనకు 80% ఉందని చెప్పి అర్థం కాబట్టి ఏం చేస్తా 80% రాస్తా నెక్స్ట్ ఇది ఏకి సంబంధించిన ప్రొడక్షన్ దీన్ని మనం ఏం చేయాలి ఇప్పుడు సేలింగ్ లేకి కన్వర్షన్ చేయాలి వాట్ ఈస్ ద సెల్లింగ్ పర్సంటేజ్ ఆఫ్ ఏ ఈజ్ 20% అనమాట మరి 20% ఉంది ఓకే ఇప్పుడు ఈ ప్రొడక్షన్కి 20% సెల్లింగ్ కాబట్టి ఏం చేస్తా 20% రాసిన ఇది మొత్తం అంతా దేనికి ఈక్వల్ సెల్లింగ్లో 20%కి ఈక్వల్ అని చెప్పని అర్థం మనకు ఓకే ఇప్పుడు బీసీడీ యావరేజ్ అన్నాడు కాబట్టి ఫస్ట్ నేను ఏం చేస్తా
సమ్ చేస్తా వాటిని b ఎంత ఉంది 20 ఉంది c వచ్చేసి 30 ఉంది d వచ్చేసి 20 ఉంది ఎంత వస్తుంది 20 + 30 50 50 + 20 70 ఓకే కానీ మనకి ఏకి సంబంధించింది ఎంత 20 కదా ఈ మొత్తం కూడా 20% కి ఈక్వల్ మరి 20% కి ఇది ఈక్వల్ అయితే 70% కి ఎంత అప్పుడు ఏం చేస్తాను అప్పుడు 70/20 రాస్తా సో దిస్ ఇస్ ద b + c + d సెల్లింగ్ ఇన్ఫర్మేషన్ అన్నమాట ఓకేనా ఇది 20% ఏకి సంబంధించింది ఈ మొత్తం ఏమైంది ఇప్పుడు b c d కి సంబంధించిన టోటల్ సెల్లింగ్ ఇన్ఫర్మేషన్ అయింది ఫస్ట్ ఇంత మాత్రం తీసుకున్నామంటే ఇది ఏమైంది ఏకి సంబంధించిన ప్రొడక్షన్ మాత్రమే ఇది నెక్స్ట్ ఇది వచ్చేసి ఏమీ ఏకి సంబంధించిన సెల్లింగ్ అన్నమాట ఇది నెక్స్ట్ ఈ మొత్తం వచ్చేసి ఏమీ b c d కి సంబంధించిన సెల్లింగ్ అన్నమాట ఇది మనకు మరి ఏదో క్యాన్సిల్ చేయొచ్చు చూడండి 0 0 క్యాన్సిల్ 0 0 20 20 క్యాన్సిల్ నెక్స్ట్ ఆ తర్వాత 2 జీరోస్ కి 2 జీరోస్ క్యాన్సిల్ నెక్స్ట్ 2 2 క్యాన్సిల్ అవుతుంది ఓకే ఏమొచ్చింది 6 8 జా 48 ఇంటూ 7 7 5 జా 7 8 జా 56 7 4 జా 28 33 ఓకే ఎంత వస్తుంది మనకి అప్పుడు ఆన్సర్ అంటే కంప్లీట్ గా 336 2 జీరోస్ ఉన్నాయి ఓకే ఇది b ప్లస్ c ప్లస్ d మనం వెంటనే ఆప్షన్ చూసామంటే ఆన్సర్ కూడా ఉంది కానీ ఇది ఇంకా పూర్తి ఆన్సర్ రాలేమనుకో ఇది ఓన్లీ సమ్ అన్నమాట మనకి ఏమన్నాడు యావరేజ్ అన్నాడు కాబట్టి నేను చేస్తా 336 00 బై ఏం చేయాలి 3 నా కాబట్టి బై 3 చేస్తా ఎంత వస్తుంది 31 31 32 00 ఎంత అప్పుడు 11,200 సో ఫోర్త్ ఆప్షన్ ఈజ్ ద రైట్ ఆన్సర్ అనమాట ఓకేనా వెరీ వెరీ సింపుల్ అనమాట మనకేమంటే ఏమడిగినాడు ఏమిచ్చాడు ఏమైనాడో దానిలోకి ఇచ్చిందని మనం ఏం చేయాలి కన్వర్షన్ చేసుకోవాలి అది బాగా నామ పెట్టుకున్నాం అనుకోండి ప్రాబ్లం ఈజీగా వచ్చేస్తుంది మనకి క్వశ్చన్ ఏమడిగినాడు ఆ అడిగిన దానిలోకి ఏం చేయాలి ఇచ్చిన దాన్ని కన్వర్షన్ చేసుకోవాలన్నమాట మనకు ప్రొడక్షన్ ఇచ్చాడు అడిగిందేమో సేలింగ్ కానీ ప్రొడక్షన్ ఏ ఇచ్చారు ప్రొడక్షన్ కానీ సేలింగ్లో ఏమున్నాయి బీసీడీలు ఉన్నాయి కాబట్టి మనము ఇచ్చిన ఏ ప్రొడక్షన్ ఏం చేయాలి ఏ సెల్లింగ్లోకి మార్చుకోవాలి ఏ సెల్లింగ్లో మార్చుకున్న తర్వాత ఏమవుతుంది బీసీడీలని కంపేర్ చేసుకోవచ్చు అనమాట లుక్ అట్ ది ఫోర్త్ ప్రాబ్లం ఇఫ్ ద డిఫరెన్స్ బిట్వీన్ ది సేల్స్ ఆఫ్ బైక్స్ సి అండ్ డి ఈజ్ 7,000 యూనిట్స్ ఇఫ్ ద డిఫరెన్స్ బిట్వీన్ ది సేల్స్ ఆఫ్ బైక్స్ సి అండ్ డి ఈజ్ 7,000 యూనిట్స్ దెన్ వాట్ ఈస్ ద యావరేజ్ ఆఫ్ అన్సోల్డ్ బైక్స్ ఏ అండ్ ఈ ఇన్ ది గివెన్ ఇయర్ ఇక్కడ కూడా ఏమిచ్చాడు మనకు సేల్స్ సిడికి సంబంధించిన సేల్స్ డిఫరెన్స్ ఇచ్చినాడు ఇచ్చి ఏఈకి సంబంధించిన అన్సోల్డ్ యావరేజ్ అడుగుతున్నాడు సేల్స్ అన్సోల్డ్ చూడండి సేమ్ ఇంతకుముందు మాకనే ఇక్కడ కూడా మనకు అదే విధంగా ఉంది ప్రాబ్లం సేల్స్ తర్వాత అన్సోల్డ్ ఉంది ఇంతకుముందు ప్రొడక్షన్ నుంచి ఉండేది ఇప్పుడు ఏం చేశాడంటే సేల్స్ నుంచి అన్సోల్డ్కి వచ్చాడనమాట మరి ఏదైనా చేయొచ్చు మనం ఇక్కడ అంటే కంపేర్ చేసుకున్నామంటే ఫస్ట్ మనకు సిడి సేలింగ్ డిఫరెన్స్ ఎంత అన్నాడు 7,000 అన్నాడు అంటే సిడికి మనకి కంపేర్ చేసినామంటే 30 20 ఉంది అంటే 30 - 20 డిఫరెన్స్ ఎంత 10 అంటే 10%కి ఏమని అర్థము ఈ 7,000 అని చెప్పని అర్థము మరి ఏ విధంగా ఫైనల్ చేయొచ్చు మనం అన్సోల్డ్ ఏఈ అంటే మనం అయితే రెగ్యులర్గా ఏం చేస్తామంటే ఫస్ట్ ఏ సంబంధించిన సెల్లింగ్ ఫైనల్ చేసుకొని ఏమి ఇక్కడ నుంచి అనమాట మనం దాని నుంచి మైనస్ చేసి అన్సోల్డ్ ఫైనల్ చేస్తాం మనం నెక్స్ట్ ఏం చేస్తామంటే ఇక్కడ ఇచ్చిన ఇన్ఫర్మేషన్ ప్రకారంగా ఈని తీసుకొని దాన్ని ఫైనల్ చేసి సెల్లింగ్ ఫైనల్ చేసి ప్రొడక్షన్లో నుంచి మళ్ళీ మైనస్ చేసి అన్సోల్డ్ తీసుకొని మళ్ళీ ఆ తర్వాత రెండింటిని కలుపుతాం ఆ విధంగా కాకుండా అట్లా సింపుల్గా ఎలా చేయొచ్చు అంటే ఇప్పుడు రెండింటిని కంబైన్గానే చేస్తాను ఇప్పుడు నేను ఏం చేస్తాను అంటే రెండింటిని మనం విడివిడి చేస్తున్నాం కదా ఇప్పుడు కంబైన్గానే చేయొచ్చు ఏదైనా చేయొచ్చు మనం కంబైన్గా అంటే చూడండి ఇక్కడ ఫస్ట్ సీకే డికి సంబంధించిన డిఫరెన్స్ ఎంత 30 - 20 ఎంత 10 అనమాట అంటే 10 కదా 7,000 మరి ఏకి ఈకి సంబంధించిన సేలింగ్ ఏ ఈ ఎంత ఉంది ఇది 20 + 10 ఎంత 30 ఉంది ఇక్కడేమి 10కి 7,000 అయితే 30కి ఎంత ఓకేనా మళ్ళీ క్లారిటీ రాసుకున్నామంటే సి మైనస్ డి వచ్చేసి ఎంత 30 - 20 ఎంత ఇది 10% అనమాట 10%కి వచ్చేసి ఎంత 7,000 అని చెప్పని అర్థం మనకు నెక్స్ట్ ఇప్పుడు ఏ ప్లస్ ఈ ఎంత పర్సంటేజ్ 20 + 10 ఎంత 30% అన్న 30%కి ఎంత అని అంటే ఏ ప్లస్ ఈ ఏది ఇది సోల్డ్ అనమాట సోల్డ్ ఆఫ్ ఏ ప్లస్ ఈ మరి ఏదైనా చేసుకోవచ్చు మనము 30/10 × 7,000 అనమాట ఓకే 0 0 క్యాన్సిల్ ఎంత వస్తుంది 21,000 వస్తుంది అనమాట ఇది ఏ ప్లస్ ఈకి సంబంధించిన సోల్డ్ అనమాట అంటే అమ్మిన బైకులు ఏ ప్లస్ ఈవి అమ్మిన బైకులు మొత్తం ఎన్ని ఉన్నాయంటే 21,000 ఉన్నాయి ఇప్పుడు అన్సోల్డ్ తీసుకున్నా అంటే నేను అన్సోల్డ్
ఆఫ్ ఏ ప్లస్ సి. మరి ఏదో దాన్ని తీసుకున్నానంటే ఫస్ట్ ఏ ప్లస్ సి ప్రొడక్షన్ సమ్ చేస్తాను. ఏ ఎంత ఉంది ప్రొడక్షన్? 60,000 ఉంది. తర్వాత ఈ ప్రొడక్షన్ వచ్చేసి ఎంత ఉంది? 50,000 ఉంది అన్నమాట. ఓకే, ఇప్పుడు దీనిలో నుంచి ఏం చేయాలి మనము? దీన్ని మైనస్ చేసానంటే అయిపోయింది, ఏ సోల్డ్ అనమాట. ఎంత? 21,000 అనమాట. ఓకేనా, ఈ మొత్తం ప్రొడక్షన్, ఇది ఈ ప్రొడక్షన్లోనే చేంజ్ చేస్తున్న మొత్తం అన్సోల్డ్ని మైనస్, సారీ మొత్తము సోల్డ్ని మైనస్ చేసినానంటే ఏమొస్తుంది? అన్సోల్డ్ వస్తుంది అనమాట. ఓకే, మొత్తం ప్రొడక్షన్ ఇక్కడ సోల్డ్ అనమాట. ఏమొస్తుంది మనకి? అన్సోల్డ్ వచ్చేస్తుంది. మరి 60,000 50,000 ఎంత వస్తుంది? 1,10,000 వస్తుంది. ఇది మైనస్ 21,000 అనమాట. ఓకే, మరి 1,10,000 నుంచి 21,000 పోతే ఎంత వస్తుంది అంటే 8,000 అనమాట. ఇది మనకు ఏ ప్లస్ సి అన్సోల్డ్ టోటల్ అనమాట. మనకి ఏమన్నాడు? యావరేజ్ అడిగాడు వాడు. మరి యావరేజ్ అన్నప్పుడు ఏం చేస్తాము? 89,000/2 చేస్తాను అనమాట. మరి 2 చేసినానంటే 890 ఎంత? 445 వస్తుంది అనమాట. 00 అనమాట. ఎంత? 44,500. సో ఇచ్చిన ఆప్షన్స్లో ఏమొస్తుంది? సెకండ్ ఆప్షన్ అనమాట. మనం ఏం చేస్తామంటే రెగ్యులర్గా అయితే సింగల్ సింగల్ తీసుకొని మళ్ళీ మైనస్ చేసుకొని మళ్ళీ లాస్ట్కి సింగిల్ని కౌంట్ చేసుకొని చేస్తాం. ఆ విధంగా కాకుండా ఈ విధంగా మనం ఫస్ట్ సి మైనస్ డి 10%, ఏ ప్లస్ సి ఎంత? 30కి ఎంత అని చెప్పి ఫైనల్ చేసినామంటే ఇది సేలింగ్ వచ్చింది. ఇప్పుడు అన్సోల్డ్ కూడా ఏం చేస్తారంటే కంబైన్గా కనుక్కుంటాం. ఏదైనా కనుక్కుంటామంటే అన్సోల్డ్ కంబైన్గా ప్రొడక్షన్ కూడా ఏం చేసిన కంబైన్ రాసి అనమాట. ప్రొడక్షన్ కంబైన్ రాసి దానిలో నుంచి సేలింగ్ని మేనేజ్ చేస్తారు. మేనేజ్ చేస్తే ఏమొచ్చింది? ఏ ప్లస్ సికి సంబంధించిన అన్సోల్డ్ వచ్చింది. ఓకే, ఆ అన్సోల్డ్కి మళ్ళీ ఏం చేసిన యావరేజ్ లెగ్ కట్టిన అనమాట. ఎంత వచ్చింది అప్పుడు లాస్ట్కి? 44,500 అనమాట. ఇది ప్రాసెస్ మనకు. లాస్ట్ ఫిఫ్త్ ప్రాబ్లమ్ని అబ్జర్వ్ చేసామంటే ఇఫ్ ద టోటల్ నంబర్ ఆఫ్ యూనిట్స్ ఆఫ్ ఆల్ ది బైక్స్ సోల్డ్ ఈజ్ 1,50,000, దెన్ వాట్ ఈస్ ద రేషియో బిట్వీన్ ది అన్సోల్డ్ బైక్స్ ఏ డి అండ్ ఈ ఇన్ ది ఇయర్ అన్నాడు. ఏం ఇచ్చాడు మనకంటే టోటల్ నంబర్ ఆఫ్ యూనిట్స్ ఆల్ ది బైక్స్ సోల్డ్ అన్నాడు. మొత్తం బైక్స్ సోల్డ్ ఎంతంట? 1,50,000 అంట. అంటే టోటల్ మొత్తం అన్ని కలిపితే ఏ బి సి డి అండ్ ఈ సెల్లింగ్ మొత్తం ఎంత ఎంత అన్నాడు? 1,50,000 అన్నాడు. నెక్స్ట్ మనం కనుక్కోవాల్సింది ఏమన్నాడంటే వాట్ ఈస్ ద రేషియో బిట్వీన్ ది అన్సోల్డ్ బైక్స్ ఏ డి అండ్ ఈ ఇచ్చాడు. మనకి ఇచ్చిన ఇన్ఫర్మేషన్ సోల్డ్ ఇన్ఫర్మేషన్ ఉంది, అది కూడా ఏమి ఆల్ బైక్స్ సంబంధించిన సోల్డ్ ఇన్ఫర్మేషన్ ఇచ్చి నెక్స్ట్ కనుక్కోమైంది ఏమంటే అన్సోల్డ్ రేషియో అనమాట. ఇవేవేవి? ఏ డి అండ్ ఈకి ఇచ్చాడు అనమాట. మళ్ళీ అన్ని వలే వాడు ఏ డి అండ్ ఈకి అన్సోల్డ్ రేషియో కనుక్కోమన్నాడు. సేమ్ యాజ్ యూజువల్గా ఇంతకుముందు మాదిరిగానే మనం ఏం చేస్తామంటే ఫస్ట్ ఈ సోల్డ్ ఇన్ఫర్మేషన్ తీసుకుంటాం, ఫైండ్అవుట్ చేస్తాము ఏమి. నెక్స్ట్ ఆ తర్వాత అంటే ఒక్కొక్క దాని అనమాట ఏ డి అండ్ ఈ సోల్డ్ ఇన్ఫర్మేషన్ ఫైండ్అవుట్ చేసి నెక్స్ట్ వాటి యొక్క ప్రొడక్షన్స్ ఉన్నాయి కదా, ఏ డిఈ ప్రొడక్షన్లో ఏం చేస్తాం మనం? ఈ సోల్డ్ ఇన్ఫర్మేషన్ మైనస్ చేసామంటే ఏమొస్తుంది? ఏ డిఈల యొక్క అన్సోల్డ్ ఇన్ఫర్మేషన్ వచ్చేస్తుంది. ఆ తర్వాత వాటిని ఏం చేసి మళ్ళీ మనము రేషియో చేసుకోవచ్చు. అంటే ఇది వచ్చేసి కొద్దిగా లెంత్ ప్రాసెస్, ఎందుకంటే మనకు సపరేట్గా రేషియో అన్నాడు కాబట్టి మనం కంబైన్ కనుక్కోవడానికి అవకాశం లేదు, సపరేట్ చేయాల్సిందే అనమాట. సో ఫస్ట్ నేను ఏం చేస్తానంటే సోల్డ్ ఏ మనకి మొత్తం ఎంత? 1,50,000. దీంట్లో ఏ ఎన్ని సైడ్ అయినాయి? 20% అన్నాడు కాబట్టి ఏం చేస్తా? 20/100, 2 0s 2 0s క్యాన్సిల్, ఎంత? 30,000 అనమాట. నెక్స్ట్ సోల్డ్ డి 1,50,000 కామను. నెక్స్ట్ డి రేషేజ్ 20 అన్నాడు, 20% అంటే సేమ్ ఇదే. ఇంకా మనం చేయాల్సిన అవసరం ఎంత వస్తుంది? 30,000 వస్తుంది. నెక్స్ట్ సోల్డ్ ఈ 1,50,000 ఇంటూ ఈ రేషేజ్ 10%. సింపుల్గా మనకి ఇక 20% కింద 30 అయింది, 10% కింద వస్తున్నప్పుడు 15,000 వస్తుంది అనమాట. ఓకే ఏమి కాబట్టి ఎక్కడ క్యాన్సిల్ చేసినప్పుడు ఎంత మనము 10,000 అని చెప్పి రాసుకోవచ్చు అనమాట. ఇది సోల్డ్ ఇన్ఫర్మేషన్. మనకి ఇప్పుడు ఏం కావాలి? అన్సోల్డ్ కావాలి. అన్సోల్డ్ ఏ కావాలంటే ఏ ప్రొడక్షన్ ఎంత ఉంది? 60,000 ఉంది. ఈ 60,000లో నుంచి ఏం చేయాలి ఇప్పుడు? ఏ సోల్డ్ మైనస్ చేయాలి మనం? ఎంత? 30,000 మైనస్ చేయాలి. ఎంత వస్తుంది? 30,000 వస్తుంది అనమాట. ఓకే, నెక్స్ట్ అన్సోల్డ్ డి తీసుకున్నామంటే డి ప్రొడక్షన్ ఎంత ఉంది? 60,000 ఉంది. సో ఇక్కడ మనకు ఏ 60,000 ఉంది, డి కూడా ఎంత ఉంది? 60,000 ఉంది. అంతేకాక డి సోల్డ్ కూడా ఎంత ఉంది? 30,000 ఉంది. కాబట్టి మనం చేయాల్సిన పని లేదు, ఇంకా డైరెక్ట్గా ఎంత వస్తుంది? ఇది కూడా 30,000 వస్తుంది అనమాట. నెక్స్ట్ అన్సోల్డ్ ఈ తీసుకున్నామంటే డి ప్రొడక్షన్ ఈజ్ సారీ ఈ ప్రొడక్షన్ ఈజ్ 50,000, ఎంత? 50,000 ఉంది. ఈ 50,000 నుంచి సోల్డ్ ఈ ఎంత? 15,000 అని, 15,000 మైనస్ చేసినామంటే ఎంత? 35,000 వస్తుంది అనమాట. ఇప్పుడు మనకి దీని రేషియో అన్నాడు, అంటే
30,000 = 30,000 = 35,000 3 zeros cancel. 5 6 = 5 6 = 5 7. So A:D:E = 6:6 = 6:7. And unsold ratio of the A, D and E is 6:6 to 6:7. This is the total process. And here, ratio is the length of the GLC. But simple logic is the same information. So, here we have to do this. Next, AD is the same production. We find out GLC. A, especially, E find out GLC. This is calculation purpose. This is 30. 20 can have 30 and waste coach. Next is 10 can have 15 in Japan waste coach. Half a Sunday. And together, I'll waste for easy guess. This is the total of Manuko data interpretation to someone in China. Bar chart to throw the pie chart combination on 20. 5 problems from Mata. Marie, now class make a national late. If you like my video class, please subscribe our YouTube channel, Sri Krishna Veni, and share my videos to your friends, well-wishers and also your relatives. Thank you.